హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సంతోషమ్మ హెల్తీ రెసిపీస్. ఈరోజు మనము సరికొత్త రెసిపీస్తో వచ్చాము. ఈరోజు స్ప్రౌట్స్ ఎలా తయారు చేసుకోవాలో చూద్దాము. ముందుగా శనగల్ని వాటర్లో నానబెట్టుకోవాలి 8 to 10 అవర్స్. ఆ తర్వాతకి వాటర్ తీసేసి క్లోజ్ చేసేసుకోవాలి. ఒక 12 అవర్స్ తర్వాతకి చిన్నగా ఇట్లా మొలకలు చిన్నవి వచ్చేస్తాయి. ఇంకా పెద్దగా కావాలి అంటే ఇంకొక 12 అవర్స్ వెయిట్ చేయాలి. సో దీని ప్రాసెస్ 36 అవర్స్ మొత్తం. స్ప్రౌట్స్ చన్నా చాట్కి కావాల్సిన ఇంగ్రీడియంట్స్: ముందుగా స్ప్రౌట్స్, ఆనియన్స్, పసుపు, కారం, జీలకర్ర ఆవాలు, కొత్తిమీర. ముందుగా స్ప్రౌట్స్లో వాటర్ పోసి ఒక 5 minutes బాయిల్ చేయాలి. ఎందుకంటే పచ్చి స్మెల్ రాకుండా ఉండడానికి ఒక 5 minutes బాయిల్ చేస్తే టేస్టీగా ఉంటుంది. చూడండి, ఇప్పుడు ఎంత కలర్ కూడా షేడ్ కాకుండా అలాగే ఉంది. సో ఓన్లీ 5 minutes గుర్తుపెట్టుకోండి, అంతకన్నా ఎక్కువ పెడితే అస్సలు బాగోదు. సో ఇది పక్కకు తీసి పెట్టుకొని మన ప్రాసెస్ స్టార్ట్ చేద్దాము. ఒక ప్యాన్లో 3 స్పూన్స్ ఆయిల్ పోసి తర్వాతకి జీలకర్ర ఆవాలు కొంచెము వేడయ్యాక, ఆయిల్ వేడయ్యాక జీలకర్ర ఆవాలు వేస్తే తొందరగా చిటపటలాడతాయి. సో కొంచెం బ్రౌన్ కలర్ వచ్చేంత వరకు వెయిట్ చేసి ఆ తర్వాత గ్రీన్ చిల్లీస్, పచ్చిమిర్చి వేయండి. చిన్నగా తరుముకున్న పచ్చిమిర్చి వేయండి. ఆ తర్వాతకి ఆనియన్స్, ఉల్లిపాయలు చిన్నగా కట్ చేసుకోండి, బాగుంటుంది. అండ్ ఇది చాట్ కాబట్టి అంత వేగొద్దు, ఓన్లీ ఒక 15 seconds. అంతకన్నా ఎక్కువ ఆనియన్స్ వేగితే ఈ చాట్లోకి అంత బాగోదు. సో ఓన్లీ 15 seconds వేయండి. ఆ తర్వాతకి పసుపు, కొంచెం పసుపు ఎక్కువనే వాడుతున్నాను ఎందుకంటే కరోనా వైరస్ లాక్డౌన్ టైంలో కొంచెం పసుపు ఎంత వాడితే అంత మంచిది ఆరోగ్యానికి. సరే, ఓకే. నెక్స్ట్ స్ప్రౌట్స్ వేసేసేయండి. అలా చూడడానికి ఎంత బాగుంది కదా. సో కొంచెం ఒక 2 minutes అలాగే ఉంచి ఒక 2 minutes తర్వాతకి కలపండి. సో ఇప్పుడు సాల్ట్ వేయండి, దానికి తగినంత. సరిపోను, కొందరు తక్కువ సాల్ట్ తింటే తక్కువ మంచిది. అలా సాల్ట్ వేసాక కలుపుకోండి, దానికి మంచిగా సాల్ట్ ఎక్కేలాగా. స్ప్రౌట్స్ చాలా హెల్దీ, ఆల్టర్నేట్ డేస్ తీసుకున్నా మంచిది. వెయిట్ కంట్రోల్, ఎలా వెయిట్ గెయిన్ గారు లాస్ గారు ఎలా ఉన్నారో అలా మెయింటైన్ చేయాలంటే స్ప్రౌట్స్ పక్కా తినాలి. చూడండి, కలర్ఫుల్గా ఉంది కదా. ఇప్పుడు లాస్ట్ ఒక 1 minute ఒక దించేస్తామనగా కారం, రెడ్ చిల్లీ పౌడర్ వేయండి. సో లాస్ట్ మూమెంట్లో వేస్తేనే బాగుంటుంది, ముందు వేయకుండా. ఈ చాట్లల్లో మంచిగా కలిపేసుకోండి.
ఈ స్ప్రౌట్స్ వల్ల చాలా బెనిఫిట్స్ ఉన్నాయి. వెయిట్ లాస్, ఇంకా ఇమ్యూనిటీ సిస్టమ్ కూడా చాలా బాగుంటుంది. ఐసైట్ కూడా ఇంప్రూవ్ అవుతుంది. అసిడిటీ ప్రాబ్లం ఉన్న వాళ్ళది కూడా కొంచెం తగ్గుతుంది ఈ స్ప్రౌట్స్ ఆల్టర్నేట్ డేస్ తీసుకుంటే. సో నెక్స్ట్ వచ్చేసి ఇప్పుడు కొత్తిమీర వేసుకుందాం గార్నిష్కి. కొంచెం కొరియాండర్ కూడా చాలా హెల్దీ, ఎంత తింటే అంత మంచిది. సో కొంచెం అలా అలా కలిపేసుకుందాము. ఎంతో రుచికరమైన చన్నా చాట్ మసాలా రెడీ అయిపోయింది. ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ.